في بيوت. މާނަޔަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ގެކޮޅުގަ. މި މިސްކިތްތަކުގަ ބާއްވާ ޢިލްމީ އަދި ތަރުބަވީ ކްލާސްތަކެއް. މި ކްލާސްތަކުގަ އުނގަންނައިދެނީ އީމާންކަމާ، ޢަޤީދާޔާ، އިސްލާމީ އަދަބު އަޚްލާޤުގެ ތަފާތު މައުޟޫޢުތަކަށް ދީނުގެ ފުންނާބު އުސް ރައްބާނީ ޢިލްމުވެރި އިމާމުން ލިޔުއްވާފައިވާ މަޝްހޫރު ފޮތްތައް. މި މާއްދާތަކުގަ ނަގައިދޭ ފިލާވަޅުތައް މާލެއާ، ހުޅުމާލެއާ، ވިލިމާލެއާ، އައްޑޫ ސިޓީއާ، ނޫނު ކެނދިކުޅުދޫއާ، ހދ. ކުޅުދުއްފުށީގަ ކޮންމެ ހަފްތާއަކު ކުރިއަށްދޭ. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على المبعوث رحمة للعالمين، صلوات الله وسلامه وبركاته عليه وعلى آله وصحبه ومن تبعهم بإحسان إلى يوم الدين. أما بعد. ވޭތުވެދިޔަ ހަފްތާގަ އަޅުގަނޑުމެން ކުރީގެ ފިލާވަޅުގަ ވާހަކަ ދައްކަމުން ދިޔައީ، ދުޢާޔަކީ ﷲ ތަބާރަކަ ވަތަޢާލާއަށް ދެންނެވުމުގެ ހުރިހާ ބާވަތަކީ އަޅުކަމެއްކަން، އެކަން ޤުރުއާނާ ސުންނަތުގެ އަލީގަ ސާބިތުވެ، ވަރަށް ސާފުކޮށް ސާބިތުވާ ކަމެއްކަން. އެހެންވީމަ، ﷲ ތަބާރަކަ ވަތަޢާލާއަށް ދަންނަވާ ގޮތަށް، އެކަލާނގެއަށް ޚާއްޞަވެގެންވާ އެއްވެސް ދެންނެވުމެއް، ﷲ ތަބާރަކަ ވަތަޢާލާ ފިޔަވާ އެހެން ފަރާތަކަށް، އެހެން މަޚްލޫޤަކަށް ދަންނަވައިފިނަމަ، އެއީ އެކަލާނގެއާ ޝަރީކު ކުރުން ކަމުގަ. އެގޮތުން، ކުރީ ޒަމާނުގަވެސް އަދި މި ޒަމާނުގަވެސް، ހުރިހާ ޒަމާނެއްގަވެސް އަޅުކަމުގެ ތެރެއިން ﷲ ތަބާރަކަ ވަތަޢާލާއާ ޝަރީކު ކުރެވޭ، އެންމެ ބޮޑަށް ޝަރީކު ކުރެވޭ، ޝިރުކު އުފެދިފައިވާ އެއްބާވަތަކީ ދުޢާ. މައްކާގެ މުޝްރިކުން، އެބައިމީހުންނަކީ މުޝްރިކުން ކަމުގައި ވީ އެންމެ ބޮޑު ސަބަބަކީ އެއީ. އެބައިމީހުން ﷲ ތަބާރަކަ ވަތަޢާލާ ވޮޑިގެން ވުމާ މެދުގަ ޝައްކެއް ނުކުރޭ. އެކަލާނގެއަކީ ޚާލިޤުވަންތަ، ރާޒިޤުވަންތަ، މާލިކުވަންތަ، މުދައްބިރުވަންތަ ކަލާނގެ ކަމާ މެދުގަ އެމީހުން ޝައްކެއް ނުކުރޭ. އެހެން ނަމަވެސް، އެބައިމީހުންނަށް ޖެހިފައިވާ ދުނިޔަވީ ބައެއް ޙާޖަތްތަކާ، ބޭނުންތަކާ، ޟަރޫރިޔާތްތަކުގަ އެބައިމީހުން ދުޢާގެ ބާވަތްތަކެއްގަ ﷲ ތަބާރަކަ ވަތަޢާލާ ޝަރީކު ކުރި. އެއީ އެބައިމީހުންގެ ތެރޭގަ އެންމެ ބޮޑަށް ފެތުރިފައިވާ އެންމެ ބޮޑު ޝިރުކަކީ. ދެންނެވުމުގެ ވަރަށް ގިނަ ބާވަތްތަކެއްގަ މައްކާގެ މުޝްރިކުން ނުވަތަ ޢަރަބި މުޝްރިކުން ﷲ ތަބާރަކަ ވަތަޢާލާ ފިޔަވާ އެހެން ފަރާތްތަކެއް ބައިވެރިކުރި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ އެ ޝިރުކުގެ ޙާލަތު ބަޔާން ކުރައްވާ ކީރިތި ޤުރްއާނުގަ އާޔަތެއް ބާވައިލައްވާފައި. އަދި އެނޫން ވެސް އެހެން ﷲ އަށް އީމާންވާ ބައެއް ޤައުމުތަކުގެ މީހުން އެބައިމީހުން އެކަލާނގެއަށް ޝަރީކު ކުރާ އެންމެ ބޮޑު އެއްބާވަތަކީ ނުވަތަ އެންމެ ޢާއްމުކޮށް ޝަރީކު ކުރާ އެއްބާވަތަކީ ދުޢާ. ދުޢާގެ ތެރެއިން ވަރަށް ޚާއްޞަ ކަންތައްތަކެއްގަ ކަމުގަ ކަލާނގެ އަންގަވާފަ. ވަޙީ ކުރައްވާ ވަނީ، فإذا ركبوا في الفلك دعوا الله مخلصين له الدين فلما نجاهم إلى البر إذا هم يشركون. އެބައިމީހުން، މާނައަކީ ޢަރަބި މުޝްރިކުން، އެމީހުން ޝަރީކު ކުރި ކަންތަކަކީ، އެބައިމީހުން ﷲ ތަބާރަކަ ވަތަޢާލާ ފިޔަވާ އެހެން ފަރާތްތަކަށް ދުޢާކޮށް ދަންނަވާ ބޭނުންތަކަށް އެދި ހެދި. އެކަމަކު، އެމީހުން ވެސް، وإذا ركبوا في الفلك، ކަނޑަށް ސަވާރުވުމަށްފަހު، ކަނޑުގަ ދުއްވާ އުޅަނދަކަށް ސަވާރުވެއްޖެ ނަމަ، ކަނޑު ގަދަވެ، ވައިގަދަވެ، ރާޅު ބޮޑުވެ، ސަލާމަތް ނުވެދާނެ ކަމުގެ ބިރު ހީވެއްޖެ ނަމަ، ކަންބޮޑުވުމާ ބިރުވެތިކަން ކުރިމަތިވެއްޖެ ނަމަ، دعوا الله مخلصين له الدين، ﷲ ތަބާރަކަ ވަތަޢާލާއަށް ދީން ޚާލިޞްކޮށް، އަޅުކަމުގަ ﷲ ޚާލިޞް ކުރޭ، އެކަލާނގެއަށް އެކަނި ދުޢާ ކުރަން ފަށާ، ދަންނަވަން ފަށޭ. އެބައިމީހުންގެ ދަންނަވާ، އެބައިމީހުން އެހީއަށް މަދަދަށް އެދި އުޅުނު ބައެއް މަލާއިކަތް ބޭކަލުންގެ ނަންތައް، ބައެއް ވަލީވެރިންނާ ޞާލިޙުންގެ ނަންތައް، ބައެއް ކާހިނުންނާ ކަހީނުން، ނުވަތަ އެބައިމީހުން އެފަދައިން ދުޢާކޮށް ދަންނަވާ އުޅުނު ބައެއް ބުދުތައް، އެ ހުރިހާ ފަރާތެއް ހަނދާން ނެތި. އެބައިމީހުންނަށް އިނގޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާކަން އެއީ ހުރިހާ ފަރާތްތަކަށް ހުރިހާ ފަރާތްތަކެއް ނުކުޅެދުނީމަ، ހުރިހާ ފަރާތްތަކުން މާޔޫސްވީމަ، ދެން ތިމަންމެން ބޭނުންވާ ކަންތައް ކޮށްދެވޭނެ ފަރާތަކީ ﷲކަން. އެހެންވީމަ، ކަނޑުމަތީގަ ކަނޑުގަދަވެ ބިރުވެރިކަން ކުރިމަތިވީމަ، ދެން ދުޢާ ކުރަނީ ﷲ ތަބާރަކަ ވަ ތަޢާލާ. އެއްވެސް ލާތެއް މަނާތެއް ޢުއްޒާއެއް އެއްވެސް ފަރާތެއް ނޯވޭ. އެ ހުރިހާ ފަރާތެއް ދޫކޮށްލި. ހަނދާން ނެތިއްޖެ ބައިމީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާ ކޮށް ދަންނަވަން. އެއީ ﷲ އެއްކައުވަންތަ ކުރުން އުލޫހިއްޔަތުގަ. އެކަމަކު، އެބައިމީހުން އެކަލާނގެ އެއްކައުވަންތަ ކުރަނީ ކޮން ވަގުތެއްގަ؟ އެބައިމީހުންނަށް ބޮޑެތި މުޞީބާތްތައް ކުރިމަތިވެ، އެބައިމީހުން އެ ދަންނަވާ އެހެން ފަރާތްތަކަށް އެކަން ނުވީމަ، ދެން އެބައިމީހުން ﷲ ތަބާރަކަ ވަތަޢާލާ ދުޢާ ކުރަނީ. އެހެންވީމަ އެކަލާނގެ ވަޙީ ކުރައްވަނީ، فَلَمَّا نَجَّاهُمْ إِلَى الْبَرِّ إِذَا هُمْ يُشْرِكُونَ. ﷲ ތަބާރަކަ ވަތަޢާލާ އެމީހުންގެ ދުޢާ އިޖާބަ ކުރައްވާ، އެބައިމީހުން ސަލާމަތުން އެއްގަމަށް ގެނައިމަ، އެއްގަމަށް ފޯރުކޮށްދިނީމަ، إِذَا هُمْ يُشْرِكُونَ. އަނެއްކާވެސް ކުރީގެ އާދަކާދައިން އެނބުރި ދޭ އެބައިމީހުން. ﷲ މަތިން ހަނދާން ނެތި، އެބައިމީހުން އެ ދަންނަވާ، ގޮވާ، އެދި ހަދާ ފަރާތްތަކަށް އަނެއްކާވެސް ދަންނަވަން ފަށާ، ﷲ އާ ޝަރީކު ކުރަން ފަށާ. އެހެންވީމަ ބޮޑެތި މުޞީބާތްތަކުގެ ވަގުތުގަ މައްކާގެ މުޝްރިކުން ނުވަތަ ޢަރަބި މުޝްރިކުން ވެސް ﷲ ތަބާރަކަ ވަތަޢާލާ ދުޢާ ކޮށް ދަންނަވަނީ. އެކަމަކު، އެބައިމީހުން އުފައްދާފަވާ ނުރައްކާތެރި ބިރުވެރި ޝަރީކު ކުރުމަކީ އެއީ، ބައެއް ޙާލަތްތަކުގަ، ބައެއް ބޭނުންތަކުގަ ﷲ ތަބާރަކަ ވަތަޢާލާ ފިޔަވާ އެހެން ފަރާތަކުން އެދުން ހުއްދަވެގެން ނުވާ ކަންތައްތަކުގަ އެކަލާނގެ ނޫން އެހެން ފަރާތްތަކުން ދުޢާކޮށް ދަންނަވާ ހަދަން. އެހެންވީމާ ލޮބުވެތި އަޚުންނޭ، މި މައުޟޫޢު އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް އެނގެން ޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނޫން ފަރާތަކަށް ނުކޮށްދެވޭނެ ކަމެއް، އެކަލާނގެ ނޫން ފަރާތަކުން އެދުމަކީ އެއީ ޝަރީކު ކުރުން. އެހެންވީމާ އަޅުގަނޑުމެން އިސްވެދިޔަ ފިލާވަޅުގަ ވާހަކަ ދެއްކީ، އަޅުތަކުންގެ ކިބައިން އެދެވޭނީ ކޮންކަހަލަ ކަމެއްތޯ، ކޮންފަދަ ކަމަކުންތޯ ޝަރީކު ކުރުމަށް ނުވަންނާނީ. އެއީ، އަޅުތަކުންނަށް ނުވަތަ މަޚްލޫޤުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަހުރި ކުޅަދާނަ ކަމުގެ ތެރެއިން، އިންސާނުންނަށް އެކަކު އަނެކެއްގެ ކިބައިން މަދަދަށް އެހީއަށް އެދުން ހުއްދަ ކުރައްވާފަވާ މިންގަނޑުގެ ތެރެއިން، އެއީ އަޅުގަނޑުމެން މި ކުރާ ޢާއްމު މުޢާމަލާތްތަކާ އިންސާނީ އެހީތެރިކަމުގެ ތެރޭގަ ކުރެވޭ ކަންތައްތައް އަތްގާތްކޮށްލަދިނުން، މީހުންނަށް އުނދަގޫވެފައިވާ ކަންތައްތަކުގައި އެމީހުންނަށް އެހީތެރިވެދިނުން، މިކަހަލަ މި ބާވަތުގެ ކަންތައްތައް. އެކަމަކު، މަރުވެފައިވާ ފަރާތަކަށް ދެންނެވުން ކަމަކަށް ޖެހިގެން، ނުވަތަ މަލާއިކަތަކަށް، ނުވަތަ ރަސޫލު ބޭކަލަކަށް، ވަލީވެރިޔަކަށް، އޭނަ މަރުވެ ގޮސްފި، އެ ފަރާތަކަށް ދެންނެވުން، ނުވަތަ ދިރިހުރި ފަރާތެއް، ޣައިބުގަ ވާ ފަރާތެއް، އެ ފަރާތެއްގެ ކިބައިން އެހީއަށް މަދަދަށް އެދުން، ނުވަތަ ޙާޟިރުގައި ވީ ނަމަވެސް، އޭނައަށް އިންސާނަކަށް ކުޅަދާނަވެގެން ނުވާ ކަމެއް، އެފަދަ ކަމެއް އޭނާގެ ކިބައިން އެދުން، މި ބާވަތުގެ ކަންތައްތަކަކީ އެއީ ޝަރީކު ކުރުން ކަމުގަ. އެހެންވީމަ ﷲ ތަބާރަކަ ވަތަޢާލާ އެއީ ކަނޑައެޅިގެން ބޮޑު ޝިރުކެއްކަމާ، އެފަދަ މީހުންނަށް އެކަލާނގެ އެފަދަ މީހުންނަށް ނުފުއްސަވާނެކަން އަންގަވާ ވަޙީ ކުރައްވާފަވޭ ކީރިތި ޤުރްއާނުގެ ބައިވަރު އާޔަތްތަކެއް. އޭގެ ތެރެއިން ބައެއް އާޔަތުގަ ވަޙީ ކުރައްވާވަނީ، فَلَا تَدْعُ مَعَ اللَّهِ إِلَٰهًا آخَرَ فَتَكُونَ مِنَ الْمُعَذَّبِينَ. ކަލޭގެފާނު މާތް ﷲ އަށް ދަންނަވާ ގޮތަށް އެކަލާނގެ ދަންނަވަން ޖެހޭ ކަންކަމުގަ، އެ ބާވަތުގެ ކަންކަމުގަ އެކަލާނގެ ފިޔަވާ އެހެން ފަރާތަކަށް ނުދަންނަވާށޭ. فَتَكُونَ مِنَ الْمُعَذَّبِينَ. ކަލޭގެފާނު ވާހުއްޓޭ އޭރުން ޢަޒާބު ލިބޭ މީހުންގެ ތެރެއިން، އެބަހީ ނަރަކައިގަ ދާއިމަށް ދެމިގެންވާ މީހުންގެ ތެރެއިން. އަނެއް އާޔަތެއްގަ ކަލާނގެ ވަޙީ ކުރައްވާނީ، وَلَا تَدْعُ مِن دُونِ اللَّهِ مَا لَا يَنفَعُكَ وَلَا يَضُرُّكَ فَإِن فَعَلْتَ فَإِنَّكَ إِذًا مِّنَ الظَّالِمِينَ. ކަލޭގެފާނު މާތް ﷲ ފިޔަވާ އެއްވެސް ފަރާތަކަށް ނުދަންނަވާށޭ. މާތް ﷲ ފިޔަވާ ކަލޭގެފާނަށް ގެއްލުމެއް ފައިދާއެއް ނުދެވޭ ވަރުގެ ފަރާތްތަކަށް ނުދަންނަވާށޭ. ޔަޢުނީ ޙަޤީޤީ ފައިދާއެއް، ޙަޤީޤީ ގެއްލުމެއް ފޯރުކޮށްދޭ ނުވަތަ ދެވޭނެ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންވީމަ، އެކަލާނގެ ފިޔަވާ އެއްވެސް ފަރާތަކީ މުސްތަޤިއްލު ބާރުވެރި ފަރާތެއް ނޫން. އެ ފަރާތަކުން ބޭނުންހާ ކަމެއް ނުކޮށްދެވޭނެ، އެ ފަރާތަކުން ބޭނުންހާ ކަމެއް މަނާވެސް ނުކުރެވޭނެ. އެހެންވީމަ، އެކަލާނގެ ފިޔަވާ އެހެން ފަރާތަކަށް ނުދަންނަވާށޭ، އެއީ ގެއްލުމެއް ފައިދާއެއް ނުދެވޭ ފަރާތްތަކެއް. فَإِن فَعَلْتَ، ކަލޭގެފާނު އެފަދަ ކަމެއް ކުރައްވައިފި ނަމަ، فَإِنَّكَ إِذًا مِّنَ الظَّالِمِينَ. ހަމަކަށަވަރުން ކަލޭގެފާނުވެސް ވާހުށީ ظالمުންގެ ތެރެއިން، މާނައަކީ މުޝްރިކުންގެ ތެރެއިން. إِنَّ الشِّرْكَ لَظُلْمٌ عَظِيمٌ. އެންމެ ބޮޑު އަނިޔާއަކީ އެއީ ޝަރީކު ކުރުން ﷲ ތަބާރަކަ ވަ ތަޢާލާ. ޙަދީޘް އެކަލާނގެ ވަޙީ ކުރައްވާ ވަނީ، والذين تدعون من دونه ما يملكون من قطمير. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން ފަރާތްތަކަށް މީހުން މަދަދަށް އެހީއަށް ބޭނުންތަކަށް ދަންނަވާ އުޅޭ ފަރާތްތަކަކީ، ما يملكون من قطمير. އެއްވެސް އެއްޗެއް އެބައިމީހުންގެ މިލްކުގަ ވާ ބައެއް ނޫނޭ. ޤިޠްމީރު ޢަރަބި ބަހުގަ ކިޔަނީ ކަދުރު، ކަދުރު އޮށް ފަޅާލާއިރުގަ، ކަދުރުގެ ތެރޭގަ އިންނަ އޮށުގެ ވަށައިގެން ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ ވަށައިގެން އިނދޭ ނޫންތޯ ތުނި ތުނި ފަށަލައެއް. އެއީ ޤިޠްމީރު. އެހާ ކުޑަކުޑަ، އެހާ ބަލިކަށި، އެހާ މަދު އެއްޗެއްގެ ވެސް މިލްކުވެރި ފަރާތެއް ނުވޭ ﷲ ތަބާރަކަ ވަތަޢާލާ ފިޔަވާ. ކީއްވެހޭ ފަރާތްތަކަށް ދުޢާކޮށް ދަންނަވަނީ؟ އެއީ ވަލީވެރިން ކަމުގައިވިޔަސް، އެއީ ޞާލިޙުން ކަމުގައިވިޔަސް، އެއީ ޞިއްދީޤުން ޝަހީދުން ކަމުގައިވިޔަސް، އެއީ ޖިންނިއެއް ކަމުގައިވިޔަސް، އެއީ ޝައިޠާނެއް ކަމުގައިވިޔަސް، ކޮންމެ ފަދަ ފަރާތެއް ކަމުގައިވިޔަސް، މާތް ﷲ ނޫން ފަރާތަކަށް ކުޅަދާނަވެގެން ނުވާ ކަންތައްތަކުގަ އެކަލާނގެ ނޫން ފަރާތަކަށް ދެންނެވުން އެއީ އެންމެ ބޮޑު އަނިޔާ. إن تدعوهم لا يسمعوا دعاءكم ولو سمعوا ما استجابوا لكم ويوم القيامة يكفرون بشرككم. އަދި ކިއެއް ﷲ ވަޙީ ކުރައްވަނީ، إن تدعوهم، ތިޔަބައިމީހުން ﷲ ދޫކޮށް އެހެން ފަރާތަކަށް ދުޢާކޮށް ދެންނެވި ނަމަވެސް، لا يسمعوا دعاءكم، ތިޔަބައިމީހުންގެ ދުޢާ އެބައިމީހުންގެ ގާތަކަށް ނުފޯރޭ، އެމީހުންނަކަށް އަޑެއް ނީވޭ. އެހެނީ މަރުވެ ގޮސްފައިވާ ބައެއް ނުވަތަ ޖަމާދާތު ނުވަތަ ގަސްގަހާގެހި އެކަން އަޑެއް ނީވޭ. އަޑެއް ނީވޭ. ولو سمعوا ما استجابوا لكم. އަދި ތިޔަބައިމީހުންގެ ގޮވާ ގޮވުމެއް އަޑު އިވޭ ފަރާތެއް ހުރި ނަމަވެސް، އެ ފަރާތެއްގެ އަޑު އިވޭ ފަރާތެއް ކަމުގަ މާތް ﷲ އެ ފަރާތަކަށް އަޑު އިވުމުގެ ކުޅަދާނަކަން ދެއްވި ނަމަވެސް، ما استجابوا لكم. ތިޔަބައިމީހުންގެ އެ އެދުންތަކާ، ތިޔަބައިމީހުންގެ އެ ދެންނެވުންތަކެއް އެއަށް އިޖާބަ ދިނުމުގެ ކުޅަދާނަކަމެއް އެ ފަރާތްތަކަށް ނުވޭ. އެފަދަ ފަރާތަކީ އިންސާނުން އެދޭ ހުރިހާ ކަމެއް، އެބައިމީހުންގެ ހުރިހާ ޙާޖަތެއް ފުއްދައިދެވޭނެ ފަރާތަކީ ﷲ ތަބާރަކަ ވަތަޢާލާ. އަދި ކިއެއް، ޤިޔާމަތް ދުވަހުގަ، ويوم القيامة يكفرون بشرككم. ޤިޔާމަތް ދުވަހުގަ ﷲ ތަބާރަކަ ވަތަޢާލާ ހުރިހާ މަޚްލޫޤުން ޙާޟިރު ކުރައްވާ ވަގުތު، މާތް ﷲ ފިޔަވާ އިންސާނުން އަޅުކަން ކުރި، މާތް ﷲ ފިޔަވާ އިންސާނުން ބިރުވެތިވެ، އެކަލާނގެ ފިޔަވާ އިންސާނުން ލޯބިވެ، އެކަލާނގެ ފިޔަވާ އިންސާނުން މަދަދަށް އެހީއަށް އެދި ދަންނަވާ އުޅުނު، އެކަލާނގެ ފިޔަވާ އިންސާނުން ޝަފާޢަތަށް އެދި ނުވަތަ ޝިފާއަށް އެދި ދަންނަވާ އުޅުނު ފަރާތްތައް ހުރިހާ އެއްޗެއް އެއީ ރަސޫލު ބޭކަލުން، މަލާއިކަތުން، ޖިންނީން، ޖަމާދާތުގެ ގަސްގަހާގެއްސާ ހިލަޔާ މިހެން ގޮސް އިންސާނުން އަޅުކަން ކޮށްފައި ހުރި ހުރިހާ އެއްޗެއް ﷲ ތަބާރަކަ ވަތަޢާލާ ޙާޟިރު ކުރައްވާނެ ކަލާނގެ ދަރުބާރު. އަދި ކޮންމެ ފަރާތަކާ ވަކިވަކިން ސުވާލު ކުރައްވާނެ. ތިޔަބައިމީހުން މި މީހުންނަށް އަމުރު ކުރީތޯ؟ ނުވަތަ މި މީހުންނަށް އިރުޝާދު ދިނީތޯ؟ ނުވަތަ މި ބައިމީހުންނަށް އުއްމީދެއް ދިނީތޯ؟ ﷲ ފިޔަވާ ތިމަންމެންނަށް ދުޢާކޮށް ދަންނަވާށޭ، އޭރުން ތިމަންމެން ތިޔަބައިމީހުންގެ ޙާޖަތަށް ފުއްދާ ދޭނަން. ﷲ ސުވާލު ކުރައްވާނެ. އެހެންވީމާ، އިންސާނުންގެ ތެރެއިން، ރަސޫލު ބޭކަލުންގެ ތެރެއިން އިންސާނުން އެންމެ ބޮޑަށް އަޅުކަންކޮށް، ދުޢާކޮށް، ދަންނަވާ، އެ ފަރާތަކުން އުއްމީދުކޮށް، އެ ފަރާތަކުން ޝިފާއަށް އެދި، އެ ފަރާތަކުން މަދަދަށް އެދި އުޅުނު އެއް ފަރާތަކީ ޢީސާ އިބްނު މަރްޔަމް ޢަލައިހިއްޞަލާތު ވައްސަލާމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅެއް، އެކަލާނގެ ރަސޫލެއް. ނަމަވެސް ނަޞާރާ އެކަލޭގެފާނު އުފުއްލެވުމަށް ފަހުގަ، އެކަލޭގެފާނަކީ ﷲ ގެ ދަރިކަލެއް ކަމަށް ހަދާ، އެއީ ﷲ ފަދަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛާތުފުޅުން ވާ ފަރާތެއް ކަމުގަ ހަދާ، އެކަލޭގެފާނަށް ދުޢާކޮށް ދަންނަވާ، އެކަލޭގެފާނު ކިބައިން މަދަދަށް އެދި، އެކަލޭގެފާނާ މެދުގަ ޙައްދުފަހަނަ އަޅާ ދިޔައީ، ޝަރީކު ކުރީ. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢީސާ ޢަލައިހިއްސަލާމަށް ސުވާލު ކުރައްވާނެ. أأنت قلت للناس اتخذوني وأمي إلهين من دون الله؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢީސާ ޢަލައިހިއްސަލާމަށް ޤިޔާމަތް ދުވަހުގަ މުޚާޠަބު ކުރައްވަނީ، އޭ ޢީސާ، ތިބާ މީސްތަކުންނަށް ގޮވާލިން ހެއްޔޭ؟ މީސްތަކުންނަށް ބުނީމު ހެއްޔޭ؟ ތިމަން ކަލޭގެފާނާ، ތިމަންނަޔާ ތިމަންނަގެ މަންމަޔަކީ ﷲ ފިޔަވާ ކަލުން ކަމުގަ، ދުޢާ އިޖާބަ ކުރައްވާ ފަރާތްތަކެއް ކަމުގަ، އިލާހުގެ ބައެއް ކަމުގަ، އިލާހާ ގުޅުންހުރި އެފަދަ ފަރާތެއް ކަމުގަ، ތިމަންނެ ދަންނަވާށޭ، ދުޢާ ކުރާށޭ، މިގޮތަށް އަޅުކަން ކުރަން ބުނީމު ހެއްޔޭ؟ أأنت قلت للناس؟ ކަލޭގެފާނު ވިދާޅުވިން ހެއްޔޭ މީސްތަކުންނަށް؟ قال سبحانك. ޢީސާ ޢަލައިހިއްސަލާމް ޖަވާބު ދެއްވަނީ، سبحانك، އިބަ އިލާހު ހުސްޠާހިރުވެވޮޑިގެންވޭ ހުރިހާ ޝަރީކުންތަކުން. އިބަ އިލާހު ހުސްޠާހިރުވެވޮޑިގެންވޭ. ما يكون لي أن أقول ما ليس لي بحق. ކިހިނެއްތޯއޭ ތިމަންނާޔަށް ޙައްޤުވެގެން ނުވާ ބަހެއް ތިމަންނަ ބުނާނީ؟ އިބަ ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް އަޅުކަން ކުރުމަށް ތިމަންނަ ގޮވާލާނީ ކިހިނެއް ހެއްޔޭ؟ الله أكبر. ލޮބުވެތި އަޚުން، ހަމަ އެފަދަ އެހެން ހުރިހާ ފަރާތްތަކެއްވެސް އިންސާނުންގެ ޝަރީކު ކުރުމަށް އިންކާރުކޮށް، އެތަކެތި ރައްދުކުރާނެ، އެކަން ރައްދުކުރާނެ. ގަސްގަހާގެހި، ހިލަ، ވަލު ޖަނަވާރު، ނަޢާމް ސޫފި، އެ ހުރިހާ އެއްޗެއް. ﷲ ފިޔަވާ އަޅުކަން ކުރެވުނު ހުރިހާ ފަރާތްތަކެއް މާތް ﷲގެ ޙަޟްރަތުގަ ޢުޛުރުވެރިވެ، އެ ޢުޛުރު ބަޔާންކޮށް ދަންނަވާނެ، ހައްދަވާ ބޮޑުކުރޭ އިލާހީ، ތިމަންމެން އެބައިމީހުންނަށް ޝަރީކު ކުރުމަކަށް ނޭދެމޭ. އެމީހުން ތިމަންމެންގެ ކިބައިން އެހީއަށް އެދި، މަދަދަށް އެދި، ބަރަކާތް ހޯދާ، ތިމަންމެންގެ ކިބައިން ރިޒްޤަށް އެދި، ޝަފާޢަތަށް އެދި، ޝިފާއަށް އެދި، އެކަން އެބައިމީހުންގެ ބޭނުންތަކަށް އައިސް ތިމަންމެންގެ ކިބައިން ދެންނެވި، ތިމަންމެން އެކަމަކަށް އަމުރެއް ނުކުރަމޭ، ނުވެސް ރުހެމޭ. އެ ޖަމާދާތްތައްވެސް ﷲގެ ޙަޟްރަތުގައި އެދުވަހު ޢުޛުރުވެރިވާނެ. އެހެންވީމަ ﷲ ވަޙީ ކުރައްވަނީ ކަލާނގެ ފިޔަވާ މީސްތަކުން ދުޢާކޮށް ދަންނަވާ އުޅުނު ހުރިހާ އެއްޗެއް އެބައިމީހުންގެ ޝަރީކު ކުރުމަށް އިންކާރު ކުރާނެ. ޢިލްމުވެރިން މިތަނުގަ އަޅުގަނޑުމެންނަށް މި އުއްމަތަށް ވަރަށް ބޮޑު ނަޞޭޙަތެއް ދެއްވާފަ. އެއީ، އިހު ޒަމާނުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެބައެއްގެ ގާތަށް ފޮނުވުނު ޢަރަބިން ނުވަތަ އެ ޒަމާނެއްގަ ފޮނުވުނު ޖާހިލިއްޔަ ޒަމާނުގަ އެންމެ ބޮޑަށް ފެތުރިފައި ޝިރުކަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚާއްޞަވެގެންވާ އަޅުކަމުގެ ބާވަތްތައް، ޚާއްޞަކޮށް އޭގެ ތެރެއިން ދުޢާ، ދުޢާގެ ބާވަތްތަކުގަ އިންސާނުން ޝަރީކު ކުރުން ފަށާފަވާކަން. ހަމަ އެފަދަ ﷲ ނޫން ފަރާތަކުން ބަރަކާތެއް، ޚައިރާތެއް ނުލިބޭ. މުޞީބާތްތަކުން ރައްކާތެރިވުމެއް، ސަލާމަތްތެރިވުމެއް ނުވޭ. އެފަދަ ކަންކަމުގައިވެސް އިންސާނު ބަރަކާތަށް އެދި، ޚައިރާތަށް އެދި ބައެއް ހިލަޔަށް، ބައެއް ޖަމާދާތުތަކަށް، ބައެއް ކަހަލަ އެއްޗިހި ބޭނުން ކުރަން ފެށި. މުޞީބާތްތަކުން ރައްކާތެރިވެ، ސަލާމަތްވެ، ތިބާގެ މުދާ ރައްކާތެރި ކުރަން ވެގެން ހަށި ރައްކަލަކަށްޓަކާ ފާޑު ފާޑުގެ ކިޔެވެލިތަކާ ވައްތަރު ވައްތަރުގެ އެއްޗިހި ބޭނުން ކުރަން ފެށި. މީ ޖާހިލިއްޔަ ޒަމާނުގެ މުޝްރިކުން ކޮށް އުޅުނު ކަންތައްތައް. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަޑައިގެން ތައުޙީދަށް ގޮވާލައްވާ، މި ބިންމަތީގެ ތައުޙީދު ޤާއިމުވެ، ޝިރުކު ފޮހެވިގެން ދިޔައީ. އެކަމަކު، އެ ޝިރުކު އަބަދުވެސް އިސްލާމީ އުއްމަތުގެ ތެރަށް އާވަމުން އެކި ސޫރައިގަ އެކި ވައްތަރު ވައްތަރަށް އެކި ގޮތްގޮތަށް ވަންނަމުން ފެތުރެމުން އައިސްފަ ވަނީ. އެހެންވީމަ ލޮބުވެތި އަޚުން، މި ޝަރީކު ކުރުމުގެ މި ބާވަތް އަޅުގަނޑުމެންގެ މުސްލިމު ގައުމުތަކުގަ ނެތްތޯ؟ ވަރަށް ބޮޑަށް ފެތުރިފަ. އިސްލާމުން އެކަމަކު، އެބައިމީހުންނަށް ބޮޑެތި ޙާޖަތްތަކާ ބޭނުންތަކަށް ﷲ އަށް ދެންނެވުމުގެ ބަދަލުގަ، ކޮންމެސް ރަށެއްގެ ކޮންމެސް ފަރާތެއްގަ އަތިރިމަތީގަ ނުވަތަ ވަލުގަ ހުންނަ ގަލަކަށް ދޮންވެލިލާ، އެތަނެއް ސާފުކޮށްފަ އެތަނަށް ވެލިލީމަ ވައިޖެހޭނެ ކަމަށް، ދޯނިފަހަރަށް ދަތުރުކުރަން ފަސޭހަވާނެ ކަމަށް، އިންސާނުންނަށް ބޮޑެތި އުނދަގޫތައް ޖެހިފަވާ އުނދަގޫތަކުން ފިއްލަވާނެ ކަމަށް، ސަލާމަތްވާނެ ކަމަށް ގަބޫލު ކުރޭ. ނުވަތަ ކޮންމެސް ރަށެއްގަ ކޮންމެސް ތަނެއްގަ އިހު ޒަމާނުއްސުރެ ހުރި އިންސާނުން ބޭނުން ނުކޮށް ހުރި ވަޅެއް، އެ ވަޅުން ފެންވަރައިފިނަމަ ނުވަތަ އޭގެ ފެން ބޭނުންކޮށްފިނަމަ، މީހާގެ ޙާޖަތްތަކާ ބޭނުންތައް ފުދި އޭނާގެ ބަލިމަޑުކަން ފިލައިގެން ގޮސް ހިނގާދާނެ ކަމަށް. ކީއްވެގެން؟ އެ ފެނަށް އެޅިފަ ހުރި ބޭހެއްގެ ސަބަބަކުން ނޫނޭ. އެ ވަޅު ކޮނުނު މީހާގެ ބަރަކާތުން. ނުވަތަ އެތަނުގަ ދިރިއުޅުނު މީހެއްގެ މާތްކަމާ މަތިވެރިކަމުން. ﷲ ނޫން ފަރާތަކުން ބަރަކާތް ޙާޞިލު ކުރުމަކީ މިފަދަ ކަންތައްތައް. އަދިވެސް އަޅުގަނޑުމެންގެ ރާއްޖޭގަ އެބަހުރި އެފަދަ ބައެއް ތަންތަން. އެއީ މީސްތަކުން ދުރު ހިސާބުތަކުން ދަތުރު ހަދައިގެން ގޮސް އެ ވަޅަކުން ފެންވަރާލަން ދާ ބައެއް ވަޅުތައް. ޒަމްޒަމް ވަޅެއް ނޫން އެއީކީ، ޒަމްޒަމް ފެނެއް ނޫން. މާތް ނަބިއްޔާގެ ޙަޟްރަތުން ޤުރުއާނުން ސުންނަތުން ސާބިތުވާ ޝިފާއެއް ލިބޭ ތަނެއް ނޫން. އެކަމަކު އިންސާނުން އަމިއްލައިން ހަދާފަ ހުރި ޚުރާފާތްތައް، އެ ޚުރާފާތްތަކުގަ އެކުލެވިގެންވާ ރޯ ޝިރުކު. މިފަދަ ބާވަތްތައް އަބަދުވެސް އިސްލާމީ އުއްމަތުގެ ތެރޭގަ ފެތުރިފައިވޭ. އެހެންވެގެން ﷲ ތަބާރަކަ ވަތަޢާލާ މި މައުޟޫޢު ކީރިތި ޤުރުއާނުގަ ވަރަށް ތަފްޞީލުކޮށް ވަރަށް ބޮޑަށް ބަޔާން ކުރައްވާފަވަނީ. ލޮބުވެތި އަޚުންނޭ، މި މައުޟޫޢު ރަނގަޅަށް އުނގެނި ވަޑައިގަންނަވާ. ﷲ ތަބާރަކަ ވަތަޢާލާގެ ޙަޟްރަތުން ނޫން އެއްވެސް ފަރާތަކުން ނުލިބޭނެ ކަންތައްތައް. އެފަދަ އެއްވެސް ބާވަތެއްގެ ދެންނެވުމެއް، އެދުމެއް، އުއްމީދެއް ﷲ ނޫން ފަރާތަކުން ކޮށްގެން ނުވާނެ. އޭގެ ތެރޭގަ ދުޢާ ޠަލަބް، ޢިލްމުވެރިން ވިދާޅުވަނީ ދުޢާގެ އެންމެ ޢާއްމު ބާވަތް އިންސާނުން ކަންކަމަށް އެދި ދަންނަވާ ދުޢާތައް. އެއްޗަކަށް ބޭނުންވެގެން، ތަފާތު އެފަދަ ޢާއްމު އެދުންތަކަށް އެދިގެން، އެފަދަ ހުރިހާ ކަމަކަށް ﷲގެ ޙަޟްރަތުން ދުޢާ ކުރުން ޚާއްޞަ ކުރަންޖެހޭ. އެކަމަކު، އާދަމުގެ ދަރީންގެ ކިބައިން ލިބިދާނެ އެއްޗެއް މީހަކަށް މިސާލަކަށް، މީހެއްގެ އަތުގަ ރުފިޔާ އެބަހުރި، އޭނަ ދަރަންޏަށް ރުފިޔާއެއް ދެވިދާނެ، އޭނަ ގާތުގަ ދަރަންޏަށް ރުފިޔާއެއް ދޭން އެދުން ނުވަތަ، އެއްޗެއް ދޭން އެދުމަކީ އެއީ ހުއްދަ ކަމެއް، އޭނަ ކުޅަދާނަ ކަމެއް، ކުޅަދާނަ ނޫން ކަމެއް ނޫން. މިކަމުގަ ވަރަށް ބޮޑަށް ސަމާލުވާންޖެހޭ. ﷲ ތަބާރަކަ ވަ ތަޢާލާޔަށް ފިޔަވާ އެހެން ފަރާތްތަކަށް ދުޢާކޮށް ދެންނެވުމުގަ ޝަރީކު ކުރި މައްކާގެ މުޝްރިކުން، އެބައިމީހުން ﷲ ނޫން އެ ފަރާތްތަކަށް ދަންނަވާ ހެދީ، އެބައިމީހުންގެ އަތުގަސް ޢުޛުރެއް އޮވެގެން. ޢުޛުރެއް އޮވެގެން. އެއީ މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ ޝަރީކު ކުރާ މީހުން ވެސް ދައްކާ ޢުޛުރު. ތިމަންނަ ދަރިފުޅަށް ޝިފާ ނުލިބިގެން އެވެނި ބައްޔެއްގަ މިހާ ދުވަސް ވަންދެން އުޅުމަށްފަހުގަ، އެވެނި ބޭކަލެއްގެ ކާރިއަށް، މިވެނި ޤަބުރެއްގެ ކާރި ނުވަތަ އެވެނި މީހަކު ލިޔެފަ ދިން އެއްޗެއް، އެވެނި މީހަކު ހެދި އެއްޗެއް ހަދާގެން، އެ ޤަބޫލުކޮށްގެން ތިމަންނަގެ ދަރިފުޅު ޝިފާ ލިބިއްޖެ، ރަނގަޅުވެއްޖެ، އެހެންވީމަ މިހާރުވެސް ދެންވެސް އޭނަގެ ކާރިއަށް މި ދާންޖެހޭ. އަނެއްބައި މީހުން ބުނަނީ ކީކޭ؟ އޭނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަދަދުން އެ ކަލާނގެ އެހީން އެހީ ހޯދަދޭ މީހެކޭ. އެހެންވީމަ، ﷲ އަށް ކުއްތަން ވުމަށްޓަކާ އޭނަ މެދުވެރިކޮށް ނުވަތަ އެއްޗެއް މެދުވެރިކޮށް ތިމަންމެން ދަންނަވަނީ. އެ މައްކާގެ މުޝްރިކުން ވެސް ދެއްކި ބަހަނާއެއް. އެމީހުން ވެސް ދެއްކި ބަހަނާއެއް. އެކަމަކު، ﷲ ނޫން ފަރާތަކަށް ކަލާނގެ ފިޔަވާ އެހެން ފަރާތަކަށް ނުކުރެވޭނެ ކަމެއް ކޮށްދިނުމަށް އެހެން ފަރާތަކަށް ދިޔުމަކީ ޝަރީކު ކުރުން. އެހެންވީމަ، ﷲ ތަބާރަކަ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެފަދަ ޢުޛުރަކީ އެއީ އޭގެން އެއްވެސް ފައިދާއެއް ކުރާނެ އެއްޗެއް ނޫން. މާތް ﷲ ވަޙީ ކުރައްވަނީ، "ما نعبدهم إلا ليقربونا إلى الله زلفى." މައްކާގެ މުޝްރިކުން ނުވަތަ ޢަރަބި މުޝްރިކުންގެ އެބައިމީހުންގެ ގާތުގަ މާތް ﷲ ފިޔަވާ އެހެން ފަރާތްތަކަށް ދުޢާކޮށް ދަންނަވާ އުއްމީދުކޮށް ނުހަދާށޭ، އެހެން ފަރާތްތަކަށް ބިރުވެތި ނުވާށޭ، ﷲ އަށް ޚާއްޞަވެގެންވާ ކަންތަކުގަ އެކަލާނގެ ފިޔަވާ އެހެން ފަރާތެއް ބައިވެރި ނުކުރާށޭ ކިޔާގެން މިގޮތަށް މި މެސެޖް ނުވަތަ މި ދަޢުވަތު ދެވުނީމަ އެބައިމީހުން ބުނަނީ ކީކޭ؟ "ما نعبدهم إلا ليقربونا إلى الله زلفى." ތިމަންމެން އަޅުކަމުގެ ތެރޭގަ ހިމެނޭ ކަންތައްތަކެއް މިފަދަ ދެންނެވުމާ، ދުޢާކުރުމާ، ބިރުވެތިވުމާ، މި ބާވަތްތަކެއް އެ ފަރާތްތަކަށް އެނބުރި ނަމަވެސް ނުވަތަ އެ ފަރާތްތަކަށް ކުރި ނަމަވެސް އެކަން މި ކުރަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްތަންވާން ވެގެން. މި ވަރަށް ތަޤްވާވެރި ޞާލިޙު ވަލީވެރި ބޭފުޅެއް އެ ބޭފުޅާއަށް ދެންނެވީމަ، އެ ބޭފުޅާ ﷲ އަށް ދަންނަވާނެ. އެ ބޭފުޅާއަށް ގާތްވީމަ، އެ ބޭފުޅާ ﷲ އަށް ކުއްތަން ކޮށްދޭނެ. ނުވަތަ ޤިޔާމަތް ދުވަހުގަ އެކަމުގެ ސަބަބުން އެ ބޭފުޅެއްގެ މާތްކަމާ މަތިވެރިކަމުން ތިމަންމެން ﷲ އަށް ކުއްތަންވެ ގާތްވޭ. "هؤلاء شفعاؤنا عند الله." އެހެން އާޔަތެއްގަ ﷲ ބަޔާން ކުރައްވަނީ، އެބައިމީހުން ޢުޛުރެއް ކަމުގަ ބުނަނީ، މި ތަކެއްޗަކީ ކަލާނގެތަކެއް ނޫނޭ، އެހެން ނަމަވެސް، މި މަތިވެރި ފަރާތްތަކީ ތަޤްވާވެރި މީހުންގެ ސޫރަޔަކީ، އެމީހުން މެދުވެރިކޮށް ދަންނަވާ ހެދީމާ، އެމީހުންނަށް ބައެއް ތިމަންމެން މިކުރާ ބައެއް ކަންތައްތައް ނަދުރު ބުނުން ކަހަލަ، ބައެއް ޞަދަޤާތު ޚައިރާތުގެ ގޮތުގަ އެމީހުންގެ ނަމުގަ ކުރުން ފަދަ ބައެއް ކަންތައްތައް ކުރީމާ، "هؤلاء شفعاؤنا عند الله"، ﷲ ގެ ޙަޟްރަތުގަ ތިމަންމެންނަށް ޝަފާޢަތްތެރިވާނެ. ﷲ އަކީ އެކަލާނގެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެއަކީ. އެކަމަކު ﷲ ގެ ޙަޟްރަތުގަ އެ ޢުޛުރުތައް ޤަބޫލެއް ނުވޭ. ﷲ އަށް ޚާއްޞަވެގެންވާ އެއްވެސް ކަމެއްގަ އެހެން ފަރާތެއް ބައިވެރިކޮށްގެން ނުވާނެ. މައްކާގެ މުޝްރިކުން ނުވަތަ ޢަރަބި މުޝްރިކުންގެ ވެސް ޢުޛުރަކީ އެއީ، އެބައިމީހުން ބުނަނީ ތިމަންމެން ﷲ އަށް ކުއްތަންވާން ވެގެންނޭ މި ފަރާތްތަކެއް މެދުވެރިކޮށް މި ހަދަނީ. "إن الله يحكم بينهم فيما هم فيه يختلفون. إن الله لا يهدي من هو كاذب كفار." ﷲ ވަޙީ ކުރައްވަނީ، ﷲ ތަބާރަކަ ވަތަޢާލާ އެބައިމީހުންގެ މި ޢުޛުރުތަކާ މި އިޚްތިލާފުވުންތަކުގަ ޙުކުމް ކުރައްވާނެ ޤިޔާމަތް ދުވަހުގަ. އެބައިމީހުން އެ މެދުވެރި ކުރަނީ ބާޠިލު ޢުޛުރެއް އެ ދައްކަނީ. އަދި، "إن الله لا يهدي من هو كاذب كفار." ﷲ ތަބާރަކަ ވަތަޢާލާ ދޮގުވެރި ކުފުރުގެ އަހުލުވެރިންނަށް ތެދުމަގު ނުދައްކާނެ. އެއީ އެބައިމީހުން އެ ހެދީ ދޮގެއް. ﷲ އަށް ކުއްތަންވާން ވެގެން އެކަލާނގެ ޝަރުޢު ނުކުރައްވާ ކަމެއް ކޮށްފާ ތިމަންމެން މިކަން މި ކުރަނީ މާތް ﷲ އާ ބޮޑަށް ކުއްތަންވާން ވެގެންނޭ، އެކަލާނގެ ޙަޟްރަތަށް ބޮޑަށް ގާތްވާން ވެގެންނޭ، ދުޢާ އިޖާބަ ވޭތޯއޭ. މިފަދަ އެއްވެސް ޢުޛުރެއް ﷲ ޤަބޫލު ނުކުރައްވާނެ. އެއީ ދޮގެއް. އެކަލާނގެ ޝަރުޢު ކުރައްވާފަވާ މިންގަނޑު، އެކަލާނގެ ހުއްދަ ކުރައްވާފަވާ ކަންތައް އެކަނި އަޅުގަނޑުމެންނަށް ކުރެވޭ. ދުޢާގެ އެންމެ ގިނަ މީސްތަކުން ﷲ އަށް ޝަރީކު ކުރާ އެންމެ ގިނަ ބާވަތަކީ، ބޮޑެތި މުޞީބާތްތަކާ، ކަންބޮޑުވުންތަކާ، ހާސްވުން، އެފަދަ ކަންކަމުގަ، އެފަދަ ކަންކަން ފިއްލަވާތޯ އެދުން. ބައެއް މީހުން ދުނިޔޭގަ ބައެއް މުޞީބާތްތަކުގަ، ބައެއް ބަލިމަޑުކަމުގަ ނުވަތަ ބައެއް ކަހަލަ ކަންތައްތަކުގަ ގިނަ ދުވަހު ހިތްދަތިކަމާ ކަންބޮޑުވުމުގަ އުޅެން ޖެހުމުން، ނުވަތަ އަނެއްބައި މީހުން ވިއްސާރަ ތޫފާނުގަ، ނުވަތަ އެހެން ވެސް ބޮޑެތި މުޞީބާތްތަކުގަ އެފަދަ ބަލާތަކުން ފިއްލަވާތޯ، އެފަދަ މުޞީބާތްތަކުން ސަލާމަތް ކުރައްވާތޯ، ނަބީ ބޭކަލުންނާ، ވަލީވެރިންނާ، މަލާއިކަތް ބޭކަލުންނާ، މިފަދަ ފަރާތްތައް މެދުވެރިކޮށް ދަންނަވުމާ، އެފަދަ ފަރާތްތަކަށް ދުޢާ ކުރުމާ، މި ކަންތައްތައް ކުރޭ. ލޮބުވެތި އަޚުން، އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރީކު ކުރުމުގަ ދުޢާގެ ތެރެއިން ވަރަށް ގިނަ މީހުން ބޭނުން ކުރަމުންދާ ބާވަތެއް. އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚާލިޞް ކުރަންޖެހޭ ކަމެއްކަން އެކަލާނގެ ކީރިތި ޤުރުއާނުގަ ވަރަށް ޞަރީޙަކޮށް އަންގަވާ ބަޔާން ކުރައްވާފަ. މާތް ﷲ ގެ ރަސޫލުންނާ ނަބިއްޔުން އެންމެ މާތް ތަޤްވާވެރި ޞާލިޙުން އެބޭކަލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުންކަން އެފަދަ ހުރިހާ ބޭނުންތަކެއްގަ ޙާޖަތްތަކެއްގަ ފިއްލެވުމަށް އެދި ދެންނެވީ. ބައްލަވާ، ﷲ ތަބާރަކަ ވަތަޢާލާ ރަސޫލުކަމާގެން ފޮނުވި އެންމެ ފުރަތަމަ ރަސޫލާ ނޫޙު ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ޤައުމަށް 950 އަހަރު ވަންދެން ތައުޙީދަށް ގޮވާލައްވާ، ދީނަށް ގޮވާލައްވާ، މާތް ﷲ އަށް ޝަރީކު ކުރުން މަނާ ކުރައްވާ، ތައުޙީދަށް ގޮވާލެއްވި ކަމަކު، އެ ޤައުމުގެ މީސްތަކުން އެކަލޭގެފާނަށް ބޯލަނބާ ކިޔަމަން ނުގެ އެންމެ ފަހުން އެކަލޭގެފާނަށް ދުއްތުރާ ކުރުމާ، އެކަލޭގެފާނަށް އުނދަގޫ ކުރުމާ، އެކަލޭގެފާނަށް އަނިޔާ ކުރުމާ، އެކަލޭގެފާނަށް އިންތިހާޔަށް ގެއްލުންދީ، އެކަލޭގެފާނަށް ކަންބޮޑުވުމާ ހިތާމަ އިންތިހާޔަށް ބޮޑުވުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ދެން އުފުލާ ދުޢާ ކުރައްވަނީ. ﷲ އަށް ދުޢާ ކުރައްވަނީ. ހައްދަވާ ބޮޑުކުރެއްވި އިލާހޭ، ތިމަން ކަލޭގެފާނަށް އީމާންވި މަދު މީސްކޮޅު މި އަނިޔާވެރިންގެ ކިބައިން ސަލާމަތް ކުރައްވާށި. ދުޢާ ކުރެއްވި. ކާކު އިޖާބަ ކުރެއްވީ؟ ﷲ ތަބާރަކަ ވަތަޢާލާ. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން އަޅުގަނޑުމެންނަށް އަންގަވަނީ، އަޅުގަނޑުމެންނަށް ބޮޑު މުޞީބާތެއް ކިތަންމެ ބޮޑުވެގެން ވެސް ޖެހިއްޖެނަމަ، އެކަލާނގެ ޙަޟްރަތަށް ދިޔުމަށްޓަކާ، އެ މަގު ދެއްކެވުމަށްޓަކާ އެކަލާނގެ ވަޙީ ކުރައްވަނީ. ونوحا إذ نادى، ونوحا إذ نادى من قبل فاستجبنا له فنجيناه وأهله من الكرب العظيم. ނޫޙު ޢަލައިހިއްސަލާމަށް މުޞީބާތް ޖެހުނު ހިނދުގަ އެކަލޭގެފާނު ތިމަން ﷲ އަށޭ ދެންނެވި، ތިމަން ﷲ އަށޭ ދެންނެވި. އޭގެ ކުރީގެ ރަސޫލު ބޭކަލުންނާ ނަބީ ބޭކަލުންގެ އެންމެ ކުރީގަ އެކަލޭގެފާނަށް މުޞީބާތް ޖެހި، އެކަލޭގެފާނާ އެކަލޭގެފާނުގެ އަހުލު، މާނައަކީ އެކަލޭގެފާނަށް އީމާންވި މީސްތަކުން ސަލާމަތް ކުރެއްވުން އެދި ތިމަން ﷲ އަށޭ ދެންނެވި. فنجيناه وأهله. ތިމަން ﷲ އެކަލޭގެފާނާ އެކަލޭގެފާނުގެ އަހުލު، އޭގެ މާނައަކީ އެކަލޭގެފާނަށް އީމާންވި މީސްތަކުން الكرب العظيم، ބޮޑުވެގެންވާ ހިތާމަޔަކުން ސަލާމަތް ކުރައްވާ، ސަލާމަތް ކުރައްވާ ދިންނެވީމެ. އެއީ، އެ ޤައުމުގެ އަނިޔާވެރިކަމާ އަދި ޠޫފާން، ނޫޙު ޢަލައިހިއްސަލާމްގެ ޤައުމަށް އައި ބޮޑުވެގެންވާ ޠޫފާން، އެ ޠޫފާނުގަ ދިރިހުރި އެއްވެސް އެއްޗެއް ނެތި ހުރިހާ އެއްޗެއް ފަނާވެގެން ދާ ވަރުގެ ބޮޑު ޠޫފާނެއް. އެ ޠޫފާނުން ސަލާމަތް ކުރެއްވުން އެދި، ނޫޙު ޢަލައިހިއްސަލާމް ދެންނެވި އެކަލޭގެފާނަށް، އެކަލޭގެފާނަށް ތަބާވި، އެކަލޭގެފާނުގެ ފަހަތްޕުޅުން، އެކަލޭގެފާނަށް އީމާންވެ، އެކަލޭގެފާނުގެ ނާކޮޅަށް ސަވާރުވި އިންސާނުންނާ އަދި އެ ސަވާރުވި ހުރިހާ މަޚްލޫޤުންނެއް ﷲ ތަބާރަކަ ވަތަޢާލާ ސަލާމަތް ކުރެއްވި. އެނޫން ހުރިހާ އެއްޗެއް ފަނާ ކުރައްވާ ތަބާހު ބަރުބާދު ކުރެއްވި. އޭގެ ތެރޭގަ ނޫޙު ޢަލައިހިއްސަލާމުގެ އަނބިކަނބަލުން، ނޫޙު ޢަލައިހިއްސަލާމުގެ ދަރީން ވެސް އޭގެ ތެރޭގަ ހިމެނޭ. އެއީ އެކަލޭގެފާނަށް ކިޔަމަން ނުވުމުގެ ސަބަބުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދީން ޚާލިޞް ނުކުރުމުގެ ސަބަބުން މާތް ﷲ ހަލާކު ކުރެއްވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަނެއް ޞާލިޙު ތަޤްވާވެރި މަތިވެރި އަޅެއްގެ ވާހަކަ އެކަލާނގެ ބަޔާން ކުރައްވަނީ. ولقد مننا على موسى وهارون. ތިމަން ﷲ މޫސާ ޢަލައިހިއްސަލާމާ ހާރޫން ޢަލައިހިމައްސަލާމް ދެބޭކަލުންގެ މައްޗަށް އިޙްސާންތެރިވެވޮޑިގެންނެވީމޭ. އެ ދެބޭކަލުންނަށް ނަބީކަން، ނުބުއްވަތު ދެއްވެވީމޭ. އެއީ ﷲ ތަބާރަކަ ވަތަޢާލާގެ އެންމެ ބޮޑު އިޙްސާން. ހިދާޔަތް ދެއްކެވި. ونجيناهما وقومهما من الكرب العظيم. އެ ދެބޭކަލުންނާ، އެ ދެކަލުންނާ، އެ ދެކަލުންގެ ޤައުމު ބަނީ އިސްރާއީލް، ބަނޫ އިސްރާއީލްގެ މީހުން ފިރްޢައުނު އެ ގަދަ ފަދަ ޖައްބާރު، ނުލަފާ، ބާރު ގަދަ ވެރިމީހާގެ އަނިޔާވެރިކަމުން ސަލާމަތް ކުރެއްވި. ﷲ ތަބާރަކަ ވަތަޢާލާ ފިރްޢައުނާ އޭނަގެ ލަޝްކަރު ޣަރަޤު ކުރެއްވި. އެ ޣަރަޤު ކުރެއްވުމުން ﷲ ތަބާރަކަ ވަތަޢާލާ ބަނޫ އިސްރާއީލް ސަލާމަތް ކުރެއްވި. ކޮންފަދަ ބިރުވެރި، ކޮންފަދަ ބޮޑު ނުރައްކާތެރި ޙާލަތަކުންތޯ؟ ބޮޑު މާސިންގާ ކަނޑުގަ މަގެއް ފަޅުއްވާ، އެ މަގުން އެބައިމީހުންނާ އެބައިމީހުންގެ ހުރިހާ މުދަލަކާ އެއްޗެހި އެ ބޮޑު ކަނޑު ހުރަސް ކުރަންދެން ﷲ ތަބާރަކަ ވަތަޢާލާ އެހަރަ ބޮޑެތި ރާޅުގަނޑު ހިފެހެއްޓެވި. އެކަލޭގެފާނާ އެކަލޭގެފާނުގެ ޤައުމު އެއްގަމަށް އެރުމުން ފިރްޢައުނާ ފިރްޢައުނުގެ ލަޝްކަރު އެ ކަނޑުގެ ތެރަށް ޣަރަޤު ކުރެއްވެވި. ކިހާ ބިރުވެރި، ކިހާ ނުރައްކާތެރި ޙާލަތެއްތޯ. އެކަމަށް ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލޭގެފާނު، އެކަލާނގެ އެކަނި ދެންނެވީތީވެ، އެކަލާނގެ އެކަނި ދުޢާ ކުރެއްވީތީވެ، ﷲ ތަބާރަކަ ވަތަޢާލާ އެ މުޞީބާތުން ސަލާމަތް ކުރެއްވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޞާލިޙު އަޅުތަކުން ކުރެ ބައިވަރު، ބައިވަރު ތަޤްވާވެރި ޞާލިޙުންގެ ވާހަކަ އެކަލާނގެ ކީރިތި ޤުރްއާނުގަ ބަޔާން ކުރައްވާފަ. އޭގެ ތެރޭގަ ދުޢާގެ ތެރެއިން އިންސާނުން ވަރަށް ގިނައިން ﷲ ތަބާރަކަ ވަތަޢާލާގެ ޙަޟްރަތުން ނޫން އެއްވެސް ފަރާތަކުން ދެންނެވުން ހުއްދަވެގެން ނުވާ ބާވަތެއް. ބަލި، ބަލިން ޝިފާއެއް އެދުން. ބަލިމަޑުކަމުން ޝިފާއެއް އެދުން މީ ﷲ ތަބާރަކަ ވަތަޢާލާ ފިޔަވާ އެއްވެސް ފަރާތަކުން އެދުން ހުއްދަ އެއްޗެއް ނޫން. އަޅުގަނޑު ކުރީ ރޭގަވެސް މިސާލެއް ދިނި. ޑޮކްޓަރުންގެ ގާތަށް، ބޭސްފަރުވާ ކޮށްދޭ މީހުންގެ ގާތަށް ދިޔުން ހުއްދައީ ބޭސް ކުރަން ވެގެން. ތިބާޔަށް ކުރިމަތިވެފައިވާ، ތިބާޔަށް ޖެހިފައިވާ ބައްޔަކީ ކޮބައިތޯ އެ ބަލީގެ ބާވަތް ދެނެގަތުމަށްޓަކާ. އެއީ އެބައިމީހުންނަށް ލިބިފައިވާ ދުނިޔަވީ ވަސީލަތްތައް މެދުވެރިކޮށް ހޯދަނީ. އެގޮތަށް އެ ބަލި ހޯދުން ހުއްދަ. އެކަމަކު، ޣައިބުގަ މީހަކު ބަލި ހޯދާ ކަމުގަ ދަޢުވާކުރުން ޝިރްކެއް. ޖިންނި ޝައިޠާނު މެދުވެރިކޮށް، މީހާ ޖެހިފައިވާ ބަލީގެ ބާވަތް ހޯދުން ޝަރީކު ކުރުމެއް. އެއީ ﷲ ނޫން ފަރާތަކަށް ދެންނެވުމުގެ ބާބުގެ ތެރަށް ވަންނާތީވެ. އެކަމު ބޭސް ފަރުވާ ކުރާ މީހެއްގެ ގާތަށް އޭނާ އަތްލާފަ، އޭނާޔަށް ކުރެވިފައިވާ އިޙުސާސަކުން އެ ހިއްސުގެ ބޭނުންކޮށްގެން، ނުވަތަ ޑޮކްޓަރުން މި ބޭނުންކުރާ ކަށިގަނޑު އަޅާފަ، އެތެރެއިން އިވޭ އަޑު އަހާފަ، ނުވަތަ ސްކޭންކޮށްގެން، ނުވަތަ އެހެންވެސް ވަސީލަތްތައް ބޭނުންކޮށްގެން އެ ބަލި ދެނެގަތުމާ އެ ބަލީގެ ފަރުވާއެއް ވާނަމަ އެ ފަރުވާ ކުރުން އެއީ ހުއްދަކަން. އެކަމު ޑޮކްޓަރުންގެ ގާތަށް ޝިފާ ހޯދަން ދިޔުމަކީ، އޭނަ ގާތަށް ގޮސް ތިމަންނަ ޝިފާ ހޯދަދޭށޭ، ތިމަންނަ ޝިފާ ދެއްވާށޭ ބުނުމަކީ އެއީ ޝަރީކު ކުރުމެއް. އެހެންވީމަ، ޝިފާއަކީ ﷲ ތަބާރަކަ ވަތަޢާލާގެ ޙަޟްރަތުގަވާ އެއްޗެއް، އެކަލާނގެ ނޫން ފަރާތަކަށް ދެއްވުން ކުޅަދާނަ ވެގެން ނުވާ އެއްޗެއް. އިބްރާހީމް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނު ވިދާޅުވަނީ، الذي خلقني فهو يهدين، والذي هو يطعمني ويسقين، وإذا مرضت فهو يشفين. ﷲ ތަބާރަކަ ވަތަޢާލާ އެއްކައުވަންތަކޮށް ބަޔާން ކުރައްވަނީ، الذي خلقني فهو يهدين، އެކަލާނގެ ތިމަން ކަލޭގެފާނު އުފެއްދެވި. ތިޔަބައިމީހުން ތި އަޅުކަން ކޮށް އުޅޭ ފަރާތްތަކެއް ނޫނޭ ތިމަން އުފެއްދެވީކީ. ތިމަންނަ އުފެއްދެވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއޭ. އަދި މަގު ދައްކަވާ ހިދާޔަތް ދައްކަވަނީ ވެސް އެކަލާނގެ. އެހެން އެއްވެސް ފަރާތަކަށް ހިދާޔަތް ނުދެއްކެވޭ، ތެދުމަގު ނުދެއްކެވޭ. ވަޙީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވައިލެއްވި އެއްޗެއް. އެ ވަޙީ އެއީ އަޅުގަނޑުމެންނަށް ދުނިޔެ އާޚިރަތުގެ ތެދުމަގު ދައްކާ އެއްޗެއް. އެއީ ﷲ ގެ ޙަޟްރަތުން އެކަނި އަންނާނެ އެއްޗެއް. والذي هو يطعمني ويسقين. ތިމަންނަ ކާން ދެއްވާ، ބޯން ދެއްވަނީ ވެސް ﷲ ތަބާރަކަ ވަތަޢާލާއޭ. އަދި، وإذا مرضت فهو يشفين. ތިމަންނަ ބަލިވެއްޖެނަމަ، ތިމަންނަ ބަލިވެއްޖެނަމަ ޝިފާ ދެއްވަނީ ވެސް ﷲ ތަބާރަކަ ވަތަޢާލާއޭ. އެކަލޭގެފާނު ވިދާޅެއް ނުވޭ، ބަލިވެއްޖެޔާ ބޭސްފަރުވާ ކޮށްދެއްވަނީ ﷲ ތަބާރަކަ ވަތަޢާލާއެކޭ. މި ބޭސްފަރުވާއަކީ ﷲ ލެއްވެވި އެއްޗެއް، ދުނިޔެމަތީގަ ދުނިޔެވީ ވަސީލަތެއް، ސަބަބެއް. އެ ބޭސްފަރުވާ ކުރާނީ އަމިއްލަޔަށް، އަމިއްލަ ނަފްސަށް ނުވަތަ އެހެން މީހަކަށް. ބޭސްފަރުވާ ކުރުމަކީ ހުއްދަ ކަމެއް. އެއީ ޝަރުޢީ ވަސީލަތް، ޝަރުޢީ ސަބަބު. އެ ސަބަބުގަ ހިފުން ހުއްދަ. އެކަމަކު، ޝިފާ އެއީ ﷲ ގެ ޙަޟްރަތުން ލިބޭ އެއްޗެއް، ކަލާނގެ ޚާއްޞަ އެއްޗެއް. އޭތި ހޯދުމަށްޓަކާ އެއްވެސް ވަލީވެރިއެއް، ޞާލިޙެއް ނުވަތަ ތަޤްވާވެރިއެއްގެ ގާތަށް ނުވަތަ އެހެންވެސް ޖިންނި ޝައިޠާނެއްގެ ކިބައިން އެދިއްޖެނަމަ، އެއީ ﷲ އަށް ޝަރީކު ކުރުން. އެހެންވީމަ، ﷲ ތަބާރަކަ ވަތަޢާލާގެ ޞާލިޙު ތަޤްވާވެރި އަޅުތަކުން އެކަލާނގެ އެއްކައުވަންތަ ކޮށްފަ ވަނީ އަޅުކަމުގަ، ޚާއްޞަކޮށް ދުޢާގެ މި ބާވަތުގަ. އެހެންވީމަ، ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލާނގެ ނަބީ ބޭކަލުން މިސާލެއް ކަމުގަ އަޅުގަނޑުމެންނަށް ދަންނަވަނީ. އައްޔޫބު ޢަލައިހިއްސަލާމާ މެދުގަ ވަޙީ ކުރައްވަނީ. އޭގެ ކުރީގަ ﷲ ތަބާރަކަ ވަތަޢާލާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި މައުޟޫޢު އަޅުގަނޑުމެންނަށް ޤުރުއާނުގަ އަންގާ ދެއްވާފަވާލެއް ބޮޑުކަން އަޅުގަނޑު ބަޔާންކޮށްދޭން. އާޔަތެއް މިތަނުގަ ޛިކުރުކޮށްލަދޭނަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، قل لا أملك لنفسي نفعا ولا ضرا إلا ما شاء الله ولو كنت أعلم الغيب لاستكثرت من الخير وما مسني السوء إن أنا إلا نذير وبشير لقوم يؤمنون. قل، ކަލޭގެފާނު ވިދާޅުވާށޭ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް، لا أملك لنفسي نفعا ولا ضرا. ﷲ ގެ ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް އެންމެ މާތް ނަބިއްޔާ، އިމާމުލް އަންބިޔާ، ޚާތަމުލް އަންބިޔާ ވަލް މުރްސަލީން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެންމެ ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް. މީހެއްގެ ފަރާތުން، އިންސާނެއްގެ ފަރާތުން، މަޚްލޫޤެއްގެ ފަރާތުން މަދަދަށް އެހީއަށް އެދިގެން، ޝިފާއަށް އެދިގެން އެ ކަމެއް ފުދުވޭނެ ނަމަ، ނުވަތަ އެއީ ހުއްދަ ކަމެއް ނަމަ، ﷲ ގެ ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމަށް ވުރެ ވަކިން އައުލާ އިންސާނަކު މަޚްލޫޤަކު މި ބިންމައްޗަކު ނުވޭ. އެކަމަކު އެކަލޭގެފާނުގެ ދޫފުޅުން ﷲ ތަބާރަކަ ވަތަޢާލާ އިންސާނިއްޔަތަށް އިޢުލާނު ކުރަނީ އެބައިމީހުންނަށް ދަސްކޮށްދޭންވެގެން، ތިމަން ކަލޭގެފާނުގެ ކިތަންމެ މާތް މަތިވެރި ރަސޫލެއް ނަބިއްޔެއް ކަމުގައި ވިޔަސް، ﷲ ގެ އަޅެއްކަމާ ރަސޫލެއްކަމާ، އެއްވެސް ކަމެއްގެ ކުޅަދާނަކަމެއް، އެއްވެސް ކަހަލަ މިލްކުވެރިކަމެއް ތިމަންނަގެ ނުވާކަން، އެއީ ﷲ އަށް ޚާއްޞަ ކަމެއްކަން އެކަލޭގެފާނު ވިދާޅުވި، لا أملك لنفسي نفعا ولا ضرا. ތިމަން ކަލޭގެފާނުގެ އަމިއްލަ ނަފްސަށްޓަކާވެސް، ތިމަން ކަލޭގެފާނުގެ އަމިއްލަ ނަފްސަށްވެސް އެއްވެސް ގެއްލުމެއް ފައިދާއެއްގެ މާލިކެއް ނޫނޭ ތިމަންނަ މީކީ. އެއްވެސް ގެއްލުމާ ފައިދާގެ މާލިކެއް ނޫނޭ ތިމަން ކަލޭގެފާނަކީ. ތިމަން ކަލޭގެފާނުގެ އަމިއްލަ ނަފްސަށް ވެސް. ދެން ކިހިނެއް އެހެން މީހަކަށް އެއްޗެއް ދޭނީ؟ އައްލާހު އަކްބަރު. ބަލި ތިމަން ކަލޭގެފާނު ވެސް ވޭ. ބަލި ޖެހުނީމަ ތިމަން ކަލޭގެފާނު ވެސް ބަލިވާނެ. އެއީ އައްލާހުގެ އަޅެއް. އެކަލޭގެފާނަކަށް އެއްވެސް ބާރެއް ލިބިގެން ނުވޭ. ޝިފާ އައްލާހު ދެއްވަނީ، ދެއްވީމަ ރަނގަޅުވަނީ. إلا ما شاء الله. އައްލާހު އިރާދަ ކުރެއްވި އެއްޗެއް މެނުވީ ތިމަން ކަލޭގެފާނަށް، އެކަލާނގެ ދެއްވި އެއްޗެއް މެނުވީ ތިމަން ކަލޭގެފާނަށް ވެސް ލިބިގެން ނުވޭ. ولو كنت أعلم الغيب لاستكثرت من الخير. ތިމަން ކަލޭގެފާނަކީ ޣައިބުގެ ޢިލްމުވެސް ދަންނަ މީހެއް ނޫނޭ. ޣައިބުގެ ޢިލްމަކީ އައްލާހަށް ޚާއްޞަވެގެންވާ ޢިލްމެއް. އެއީ ތިމަން ކަލޭގެފާނަށް ޣައިބު އިނގޭ ނަމަ، މުސްތަޤްބަލް އިނގޭ ނަމަ، ދެން ވާން އޮތް ގޮތް އިނގޭ ނަމަ، لاستكثرت من الخير، ތިމަން ކަލޭގެފާނު، ތިމަން ކަލޭގެފާނަށް ފައިދާ ހުރި މޮޅު ގޮތް އެއްކުރީމުހޭ، މޮޅެތި ގޮތްގޮތް ހޯދީމުހޭ. މި މަގުން ދިޔާމަ ތިމަންނަށް އަނިޔާވާނެކަން، މިވެނި ކަމެއް ކުރީމަ ގެއްލުން ވާނެކަން، އެވެނި މަސައްކަތަކުން ތިމަންނަށް ލިބޭނީ ގެއްލުންކަން މުސްތަޤްބަލުގަ އިނގޭ ނަމަ، ތިމަން ކަލޭގެފާނު އެކަން ނުކުރާ ހުށީމޭ، ތިމަން ކަލޭގެފާނަށް އެންމެ ފައިދާ ހުރި ގޮތް ތިމަން ކަލޭގެފާނު ޢަމަލު ކުރީމުހޭ. އެކަމު ޣައިބެއް ނެތް، ޣައިބެއް ނެތް. އައްލާހު އެންގެވި އެއްޗެއް ނޫނީ ނޭނގޭ. އެހެންވީމަ، ގެއްލުމާ ކުރިމަތިލާން ޖެހޭ ދުނިޔެމަތީގަ. وما مسني السوء. އަދި ތިމަން ކަލޭގެފާނަށް އެއްވެސް މަކްރޫހަ ކަމެއް، އެއްވެސް ހިތްދަތި ކަމެއް، ތިމަން ކަލޭގެފާނު ނުރުހޭ ކަމެއް، އެއްވެސް ކަހަލަ ބައްޔެއް، އެއްވެސް ދެރަކަމެއް ތިމަން ކަލޭގެފާނު ނުޖެހުނީހޭ. ތިމަން ކަލޭގެފާނަށް ޣައިބުގެ ޢިލްމެއްވާ ނަމަ. إن أنا إلا نذير وبشير. އެކަމު ޙަޤީޤަތަކީ، ތިމަން ރަސޫލާޔަކީ ނަޛީރެއް އަދި ބަޝީރެއް. ތިމަން ކަލޭގެފާނު ނުވަމޭ ތިޔަބައިމީހުންނަށް ބަޝާރަތު އުފާވެރި ޚަބަރު ދީ، ތިޔަބައިމީހުންނަށް އިންޒާރު ކުރާ މީހެއް ކަމުގަ މެނުވީ. އޭގެ މާނައަކީ ރަސޫލު ބޭކަލެއް ކަމުގަ މެނުވީ ނުވަމޭ. އީމާންވެ ޞާލިޙު ޢަމަލު ކުރާ މީހާ ސުވަރުގޭގެ އުފާވެރި ޚަބަރު ހުރިކަން. އަދި ކާފަރުވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ތަކެއްޗަށް ފުރަގަސް ޖަހާ މީހާ، އެކަލާނގެ ޝަރީކު ކުރާ މީހާ، އެކަލާނގެ ދީން ދޫކޮށްލާ މީހާ، އޭނައަށް އިންޒާރު ދެއްވުމަށްޓަކާ. އެއީ ތިމަން ކަލޭގެފާނަށް ހަމައެކަނި ލިބިގެންވާ އެއްޗަކީ. އެނޫން އެއްވެސް ކަމެއް ތިމަން ކަލޭގެފާނުގެ އަތުގަ ނުވޭ. އެއީ އީމާންވެ ޤަބޫލު ކުރާ ބަޔަކަށް އެ އިންޒާރު ދީ، އެ ބަސް ފޯރުކޮށްދިނުމަށްޓަކާ ވަޑައިގެންނެވި ރަސޫލަކީމޭ ތިމަން ކަލޭގެފާނަކީ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމަ ބަލިވެ ވަޑައިގެންނެވި. އާލާސްކަންފުޅާ އުޅުއްވި. އެކަލޭގެފާނަށް ޔަހޫދީއަކު، ލަބީދު އިބްނު ޢާޞިމް ކިޔުނު މީހަކު، ޔަހޫދީއަކު ސިހުރު ހެދި. އެކަލޭގެފާނަށް ސިހުރުގެ އަސަރު ޖެހުނު. ސިހުރު ޖެހުނު. އަދި ޖިބްރީލް ޢަލައިހިއްސަލާމް އިޚްލާޞް، ފަލަގި، ނާސި ސޫރަ ބާވާލެއްވި އެކަމާ ގުޅިގެން. އެ ސޫރަ ބާވާލައްވާ، އެ ސޫރަ އެކަލޭގެފާނަށް ދަސްކޮށްދެއްވާ، އެ ސޫރަ ކިޔަވާ ވިދާޅުވެ އެކަލޭގެފާނުގެ ހަށިކޮޅު މަތުރާ ދެއްވުމުން އެކަލޭގެފާނަށް ޝިފާ ލިބުނު. ﷲ ތަބާރަކަ ވަތަޢާލާގެ އިޒުނަފުޅަށް ޝިފާ ލިބި، އެކަލޭގެފާނަށް ޖެހިފައިވާ ސިހުރުގެ އާލާސްކަންފުޅުން އެއްކޮށް ސަލާމަތްވި. އެއީ މާތް ނަބިއްޔާއެކޭ. އެކަލޭގެފާނު ބަލިވެ، އެކަލޭގެފާނު ބޭސްފަރުވާއެއް ބޭނުންވެ، އެކަލޭގެފާނު ޙިޖާމަތު ކުރެއްވެވި. ޙިޖާމަތު ކުރެއްވެވި. އަދި ޙަދީޘްފުޅު ކުރެއްވި. ޙިޖާމަތު ކުރުމަކީ ހުރިހާ ބައްޔަކަށް އޮތް ޝިފާއެކޭ. އެހެންވީމަ ތިޔަބައިމީހުން ޙިޖާމަތު ކުރުމަށް އެކަލޭގެފާނު ބާރު އެޅުއްވި. ޙިޖާމަތު ކުރުމަކީ އިހު ޒަމާނުއްސުރެ ބައެއް ޠަބީބުން މީހުން ކުރަމުން އައި ފަރުވާއެއް، ބޭސް ފަރުވާގެ ބާވަތެއް. އެއީ އަނިޔާވެފައިވާ ތަންތަނުގެ ނުވަތަ އެތަންތަނުގެ ގާތުގަ ވަކި ޚާއްޞަ ތަންތަނެއްގަ ދޯރިއެއް ގޮތަށް ހުންނަ ނުވަތަ ދަޅެއް ކަހަލަ، ކަޕެއް ކަހަލަ އެއްޗެއް ޖަހާފަ، އޭގެ ތެރެއިން ވައި ހުސްކުރުން. އިހު ޒަމާނުގަ މީހުން ގެންގުޅޭ ތަފާތު އާލަތްތައް، އޭގެ ތެރޭގަ އަނގައިން ވައި ދަމައިގެން އެ ތަދުވެފަ އަނިޔާވެފައިވާ ތަނުގަ އެ ޖަހާފަ އިންނަ ކަޕު ނުވަތަ އެ ޖަހާފަ އިންނަ އާލަތެއް، އޭގެ ތެރެއިން ވައި ދަމައިގެން ހަށިގަނޑުގެ އެ ތެރޭގަ ވާ ހަލާކުވެފައިވާ ފަސާދަ ލޭ އެތަނަށް އެއްކޮށްފަ، އެތަނެއް ވަރަށް ކުޑަކުޑަކޮށް ޒަޚަމް ކުރުމަށްފަހުގަ އެ ލޭ އެތަނުން ބޭރު ކުރަނީ. އެއީ އެ ޢަމަލިއްޔާތު ކުރިއަށް ގެންދާ ގޮތަކީ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ އެ ބޭސްފަރުވާ ކުރެވުނު. އެއީ ހަށިގަނޑަށް ލިބޭ ގެއްލުމެއް ނޫން، ވަރަށް ކުޑަކުޑަ ޒަޚަމެއް. އޭގެ ސަބަބުން އިންސާނަކަށް އެއްވެސް ގެއްލުމެއް ނުވާނެ. އަދި ކޭ ފަސާދަވެފައިވާ ލޭ އެތަނުން ބޭރު ކުރެވޭ. އޭގެ ސަބަބުން އިންސާނާ ވަރަށް ބޮޑަށް ނަޝާޠު، ވަރަށް ބޮޑު މުރާލިކަން، ވަރަށް ގިނަ އުނދަގޫތަކުން އޭނަސް ރަނގަޅުވޭ. ވަރަށް ގިނަ ތަންތަން އަނިޔާވެފައިވާ ތަންތަން ރަނގަޅުވާ ކަމެއް. އެހެންވީމަ އެ ބޭސްފަރުވާ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިޚްތިޔާރު ކުރެއްވެވި. ޙައްޖާމެއް ގެންނަވާ، އެ މީހެއް ލައްވާ، އެކަލޭގެފާނު ޙިޖާމަތު ކުރައްވާ އެ މީހަކަށް ފައިސާ ދެއްވެވި އެ މަސައްކަތުގެ ބަދަލުގަ. އެކަލޭގެފާނު އެއީ ޝަރުޢު ކުރައްވާފައިވާ ކަމެއްކަން އަންގަވާ ދެއްވި. މި ޒަމާނުގަ ވެސް ވަރަށް އިހު ޒަމާނުއްސުރެ ޗައިނީސް މީހުންނަށް، ޚާއްޞަކޮށް ޗައިނީސް މެޑިސިންގެ ތެރޭގަ މި ކަޕިން ޖެހުން އޭތި ބޭސްފަރުވާއެއްގެ ގޮތުގައި މީހުން ބޭނުން ކުރޭ. އަދިވެސް ދުނިޔޭގަ ވަރަށް ގިނަ މީހުން ބޭނުން ކުރާ އެއްޗެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ބޭސްފަރުވާ ބޭނުން ކުރެއްވެވި. އެކަމަކު، ﷲ ނޫން އެއްވެސް ފަރާތަކަށް ޝިފާއެއް އެދި ނުދަންނަވާ، އަދި އެކަލާނގެ ފިޔަވާ އެހެން ފަރާތަކުން ޝިފާއަށް އުއްމީދުވެސް ނުކުރައްވާ. ލޮބުވެތި އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ދެންނެވެންވާ ހުރިހާ ބާވަތްތަކެއް އެކަލާނގެ ޙަޟްރަތަށް ޚާއްޞަ ކުރަންޖެހޭ، އެކަލާނގެ ނޫން ފަރާތަކުން ދަންނަވައިގެން ނުވާ. އޭގެ ތެރޭގަ އިސްތިޢާނަތު، މަދަދަށް އެދުން. إياك نعبد وإياك نستعين. ސޫރަތުލް ފާތިޙާގަ އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވި ﷲ ތަބާރަކަ ވަތަޢާލާ އިސްތިޢާނަތު އެދެވޭ، މަދަދަށް އެހީއަށް އެދެވޭ ހަމައެކަނި ފަރާތަކީ ﷲ ކަން. إياك نعبد، އިބަ ﷲ އަށް އެކަންޏޭ ތިމަންމެން އަޅުކަން ކުރަނީ. وإياك نستعين، އަދި އިބަ ﷲ ގެ ޙަޟްރަތުން އެކަންޏޭ ތިމަންމެން މަދަދަށް އެހީއަށް ވާގިގަން އެދެނީ. ﷲ ނޫން ފަރާތަކުން ވާގިގަން އެދުން ހުއްދައެއް ނޫން. ހަމަ އެގޮތަށް ނަޞްރާ ކާމިޔާބަށް އެދުން. ހަނގުރާމައިގަ ނުވަތަ އިދިކޮޅު ފަރާތްތަކާ ދުޝްމަނުންގެ މައްޗަށް ގަދަވެގަތުމާ، މި ހުރިހާ ކަމެއްގަ ﷲ ގެ ޙަޟްރަތުން އެދެން ޖެހެނީ. ދުނިޔަވީ ހަތިޔާރު، ދުނިޔަވީ ގޮތުން ތައްޔާރުވުން، ބާރު ހޯދުން، އެއީ ހުއްދަ ކަމެއް، އެއީ ޝަރުޢުވެގެންވާ ކަމެއް. އެކަމަކު ނަޞްރަށް އެދެން ޖެހެނީ ﷲ ގެ ޙަޟްރަތުން. وأعدوا لهم ما استطعتم من قوة. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެންވެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މުސްލިމުންނަށް އަމުރު ކުރައްވަނީ، وأعدوا لهم ما استطعتم من قوة. ތިޔަބައިމީހުން ދުޝްމަނުންނާ އިދިކޮޅަށް ހަނގުރާމަ ކުރުމުގަ، ދުޝްމަނުން ބަލި ކުރުމުގަ، އެބައިމީހުންނާ އިދިކޮޅަށް ނުކުތުމުގަ ތައްޔާރުވާށޭ. ތައްޔާރުވާށޭ. އެއީ ދުނިޔަވީ ގޮތުން ހުރި ތައްޔާރީތައް ކުރާށޭ. ހަތިޔާރު ހޯދުމަށް، އަސް ސަވާރީ ޓްރޭން ކުރުމަށް، އެއްޗިހި ތައްޔާރު ކުރުމަށް، ހަނގުރާމައަށް ބޭނުންވާ ދުނިޔަވީ ވަސީލަތްތައް އެއްކުރާށޭ، ޤުއްވަތު ހޯދާށޭ، ބާރު ހޯދާށޭ، އެއަށްފަހުގަ ހަނގުރާމައަށް ނުކުންނާށޭ. އެކަމަކު، وما النصر إلا من عند الله. ﷲ ގެ ޙަޟްރަތުން ނޫނިއްޔާ ނަޞްރެއް ނާންނާނެ. ފަތަޙަޔާ ކާމިޔާބެއް ނުލިބޭނެ އެކަލާނގެ ޙަޟްރަތުން މެނުވީ. ކިތަންމެ ބޮޑު ލަޝްކަރެއް ހިފައިގެން އައިސް، ކިތަންމެ ބާރުގަދަ ހަނގުރާމަވެރިންތަކެއް ގޮވައިގެން އައި ނަމަވެސް، ބަދުރުގެ ހަނގުރާމައިގަ، އުޙުދުގެ ހަނގުރާމައިގަ، މުސްލިމުންނާ އެކުގަ، މުސްލިމުންނާ އެއްކޮޅަށް ހަނގުރާމަ ކުރުމަށްޓަކާ، ﷲ ތަބާރަކަ ވަތަޢާލާ މަލާއިކަ ބޭކަލުން ފޮނުއްވެވި އުޑުން، މަލާއިކަތުންގެ ލަޝްކަރުތައް ފައިބައިގެން، އެ ހަނގުރާމަވެރި، މަލާއިކަތުންގެ ތެރޭގަ ވާ ހަނގުރާމަވެރި، ﷲ އަކްބަރު. ހަނގުރާމަޔަށް ތައްޔާރު ކުރެވިފައިވާ ޚާއްޞަ ހަނގުރާމަވެރިންގެ ލަޝްކަރެއް ގޮވައިގެން ޖިބްރީލް ޢަލައިހިއްސަލާމް ވަޑައިގެންނެވި ބަދުރުގެ މައިދާނަށް. ވަޑައިގެން މުޝްރިކުންތައް ތަޅާ ރޯނާގެންނެވި. އެބައިމީހުން ސުންނާފަތިކޮށްލި. 300 މީހުން 1000 މީހުންގެ މައްޗަށް ގަދަވީ. ﷲ ގެ މަދަދު. އެކަމަކު އެ މަލާއިކަ ބޭކަލުން ފޮނުއްވެވި ވާހަކަޔާ، އެ ބޭކަލުންގެ މަދަދު، އެ މަދަދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވިކަން އަންގަވާފަ ވަޙީ ކުރައްވަނީ، وما النصر إلا من عند الله. ﷲ ގެ ޙަޟްރަތުން މެނުވީ މަދަދެއް، ނަޞްރެއް ނުވޭ. ނަޞްރެއް ނުވޭ. މަލާއިކަތުންނަކީ ހަމަ ހަނގުރާމަ ކުރާ ބައެއް. އެބޭކަލުންނަކަށް، ތިޔަބައިމީހުންނަކަށް ކާމިޔާބެއް ހޯދައެއް ނުދެވޭނެ. ﷲ އެ ކާމިޔާބު ދެއްވަނީ. ލޮބުވެތި އަޚުން، އެހެންވީމަ، އެއްވެސް ބާވަތެއްގެ ދުޢާއެއް ދެންނެވުމެއް އުއްމީދު ﷲ ގެ ޙަޟްރަތުން މެނުވީ އެދިގެން ނުވާނެ، އެކަލާނގެ ނޫނީ ދަންނަވައިގެން ނުވާނެ، އެކަލާނގެ ނޫން ފަރާތަކަށް އެފަދަ ކަމެއްގަ ދަންނަވައިފި މީހަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެއްވެސް ހެއްކެއް ދަލީލެއް ނެތި އެކަލާނގެ ޝަރީކުކޮށްފި ފަރާތެއް. އެފަދަ މީހަކީ އަނިޔާވެރިންގެ ތެރެއިން ވާ މީހެއް. އެފަދަ މީހަކީ ﷲ އަށް ޝަރީކުކޮށްފި މީހެއް. އޭނައަށް ކަނޑައެޅިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢަޛާބު ދެއްވާނެ. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް އަދި މި އިސްލާމީ އުއްމަތުގެ އަހުލުވެރިންނަށް ތައުޙީދު އުނގަންނާ ދެއްވާށި. އެބައިމީހުންނަށް ތައުޙީދުގެ ޙަޤީޤަތް އުނގެނި ދަސްކުރުމުގެ ހެޔޮ ތައުފީޤު ދެއްވާށި. އަދި ޝަރީކު ކުރުމުގެ އެންމެހާ ބާވަތްތަކުން އެބައިމީހުން ސަލާމަތް ކުރައްވާ ރައްކާތެރި ކުރައްވާށި. سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.